สาวกว่า ไอ้ยะ อันนี้เฮาอยู่บ้านใดคุณยายนี่ บ้านโพนค้อ บ้านโพนค้อบ่ โอ้ อำเภอหยังนี่ อำเภอเมืองค่ะ อำเภอเมืองหยังครับ เมืองศรีสะเกษ อ๋อ เมืองศรีสะเกษ ศรีสะเกษค่ะ อ๋อ อันนี้กำลังเฮ็ดหยังพี่ ขั้นตอนอีหยังเนาะนี่ ค่ะ สาวไหมบ่ครับ ค่ะ เอ้า กะถามผมว่ากะสาวอยู่ได้ทั้งสองสาวเลย อ๋อ สาวไหม สาวค่ะ อันนี้สาว สาวมากกว่า นี่สาวน้อย เคยเป็นสาวกับเป็นสาวอยู่ เฮ็ดจังได๋ เฮ็ดจัง เหลือหน่อย สาวเหลือหน่อย อ๋อ สาวเหลือหน่อย อันนี้เขาเอิ้นตัวหยังครับนี่ ตัวดักแด้ ดักแด้บ่ครับ เลี้ยงยากบ่ดักแด้นี่ เอาลงตะกร้า ย่า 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 สาวคนไหนบ่ลงตะกร้า โอ้ย บ่ได้เบิ่งทางหลังเลย เบิ่งแต่ทางหน้า คุณยาย เร่งแต่ทางหน้า อันนี้ได้เงินมาจักล้านแล้วนี่ ได้หลายบาท ได้หลายล้านบาทแล้วเนาะ เขาเอิ้นหยังนี่ครับ อันนี้ พวงสาว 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 ค่ะ ไม้นี่เขาเอิ้นอีหยังนี่ ไม้นี่ อันนี้เขาเอิ้นไม้หีบ ภาษาบ้านเฮานะ ไม้หีบ ไม้หีบ ภาษาเขมรเอิ้นหยังเนาะนี่ บ่มีเนาะ เขาเป็นลาวเนาะ เป็นภาษาลาวเนาะ ภาษาเยอบ่ อ๋อ อันนี้อยู่บ้านเยอ ภาษาเยอ แวะ 20 ล็อก หึ แวะ 20 ล็อก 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 แวะมาหาพวกล็อก อันนี้มันล็อกขนาดไหน 20 ล็อก คุณยายเฮ็ดผ้าไหมนี่ เลี้ยงไหมนี่มาตั้งแต่โดนแล้วบ่ ประมาณจักปีล่ะ ประมาณออกจากโรงเรียนสมัยนั้นมันจักปี แปลว่าบ่จบบ่ ออกจากเลย ออกเรียนมาเลยบ่ บ่ จบอยู่เนาะ แม่พาไปเก็บม่อน สมัยนั้นมันบ่มีใบม่อน อ๋อ ไปเก็บอยู่บ้านหนองคอก ยายก็น้อยๆ ไปนำแม่ ครับ แต่ตอนนี้ก็ยังน้อยอยู่ครับยาย บ่ใหญ่ปานใดครับ เออ บ่ปานใด บัดนี้ก็ ครับ เลี้ยงมา เลี้ยงมา เลี้ยงมาเรื่อยๆ อ๋อ นี่ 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 อันนี้เขาคือหน่วยยัง นี่ล่ะ ตากไว้อันนี้นั่น สาวแบบนี้แล้วไปเล็ง เล็ง บัดนี้เขาไปเฮ็ดหยังเขาเอิ้น บ่ เอาไปดองก่อนลูก ดอง เอาไปดอง เอาไปดอง ตัวดอง เอาไปดอง เอามาให้เบิ่งตัวดอง หยังนะ แวะ 20 ล็อก แวะ 20 ล็อกครับนี่ครับ แวะ 20 ล็อก นี่ครับ พี่น้องครับ นี่คือกิจกรรมของชุมชนครับ อยู่ที่จังหวัดศรีสะเกษเนาะ นะครับ ถ้ามีโอกาสก็แวะมาเด้อครับ นี่ ที่บ้านโพนค้อครับ บ้านโพนค้อ ตำบลโพนค้อเนาะ อำเภอเมืองศรีสะเกษครับ จังหวัดศรีสะเกษครับ เป็นกิจกรรมที่เรียกว่าเป็นการท่องเที่ยวชุมชนเนาะ มาสัมผัสวิถีชุมชน บ่มีปรุง บ่มีแต่งครับ ไม่มีปรุงแต่ง มาชมแบบเรียวๆ นะครับ เนี่ยครับ นี่คือตัวดักแด้ ตัวไหมเนาะ ปลูกหม่อนเลี้ยงไหมครับ นี่ครับ มีดักแด้ไหมคะ เอิ้นผักดอง มี หนูยืนกินทั้งหลาย